우리 엄마 시 강순호 낭송 박영희 아이야 허리 좀 밟아봐라 거기 거기다 밤새 끙끙 앓으신 우리 엄마 중년이 되어보니 이제야 알 것 같습니다. 삶의 무지갯빛 무게만큼이나 뼈마디 마디가 아프다고 외칩니다. 오늘도 비가 오려나 우리 엄마 넋두리 밝음이 사랑 시 강순호 낭송 박영희 밝음이 첫된 지도 꽤 오래됐는데 엄마 하고 부르면 와라 눈물이 쏟아진다. 산전수전 다 겪으면서 단맛, 쓴맛 잊을만도 하는데 엄마 손 감칠맛만 찾고 있다. 갑본 없이 피어난 들꽃처럼 이쁘다 말 삼킬수록 그리워서 영화처럼 숲부쟁이 곁에 눈이 먼 산 위 하늘바람 꽃잎 휘둘려가고 겉가슴에 묻힌 새끼 손가락 아직도 옛 동산 추억만 그리다 가을빛 홀로 마시는 그리움 따라 깊은 밤에도 산무릉이 돌아간다 오늘도
겨울밤 시의 강순호 낭송 박영애 밤사이 한방눈이 내려 소복소복 쌓일수록 예나 지금이나 설렌 마음은 밖으로 나간다. 보는 순간 고맙다고 인사하고 산다는 것은 견디는 거야. 눈 위에 내 마음 그려놓고 산토끼처럼 뛰어보고 강아지들처럼 뒹굴어보고 누돌프 사슴처럼 썰매도 타고 싶다. 배고픈 새는 눈꽃을 쪼아먹고 마음이 고픈 사람은 눈 위에 발자국 새기며 눈보라치는 설산에 오른다. 산과 죽음 넘나드는 히말라야 산맥 산악인처럼 407호 병실에서 등반하듯이 흰 눈 속에 파묻힌 설산이야. 루프를 잡고 한 발짝 한 발짝씩 옮겨가며 눈 덮인 에베레스트 산이 주저앉도록 당기며 오르고 있다. 봄이 오면 시 강순호 낭송 박영애 언니야 언니가 좋아하는 봄동 많이 자랐어야 어서와 쑥 뜯어갔소. 머위도 먹기 좋게 자라고 마늘밭에 자연갓도 있어야 내려와 약숙 많이 뜯어갔소. 꿈길에 듣기만 해도 파릇파릇한 봄나물 설레어 자다가 벌떡 일어나 고향 집으로 가고 있다. 아직도 뒷담 허물어져가는 고향집 품에 안기며 옛 이야기 폴폴 피어나
콧노래 부르며 춤을 춘다. 달래 냉이 숙해는 안악내들처럼 꽃피는 봄 언덕에 안겨서 쑥버무리 떡 시 강순옥 낭송 박영애 밥배꽃이 필 무렵 햇살 문지방 넘나드는 고향집 퇴마루에 걸터앉아 따끈따끈한 쑥버무리 먹고 싶다. 쫄깃쫄깃한 쑥개떡 찹쌀가루 부꾸미 화전도 먹고 청명의 파릇파릇한 봄내음 향긋한 쑥버무리를 먹고 싶다. 밥배꽃 소담스럽게 필 때면 동구박 소풀 뜯는 소리 산 아래 아이들 웃음소리 디딜방아 소리가 들린다. 절구통의 쌀방아 쿵덕쿵 쿵덕쿵 쿵쿵 찌어 쑥과 쌀가루 살살 버무려 떡시루 김 모락모락 쪄낸다. 우리 엄마는 쑥버무리 소쿠리에 확 부어 식히며 벌떼처럼 달려가 꿀떡 먹던 그때 그 시절 꼬꼬무신 신고 달콤한 쑥버무리 떡 먹고 싶다. 풍경이 있는 마을 시 강순옥 낭송 박영애 누나야 꼬막 사냐 진달래 삼벚꽃 피었다가 진다.
우리 집 앞마당에서 수선화 튤립 명작꽃이 보기 좋게 피었어. 내려와 힐링하고 가소. 인생 무상 공수래 공 차비 괴자로 보내셨어. KTX 기차에 몸을 실어 고향집으로 가고 있는데 애틋함이 와랑 눈물이 쏟아진다. 어버이 빈자리 고사리 손으로 고사리 꺾던 막내 동생이 어느새 중년이 되어 꽃을 피워놓고 누나를 기다립니다. 오늘도 애잔한 마음 들여다보며 하늘빛 청푸른 앞마당에서 이 꽃 저 꽃 손질해 가며 심심 달래며 꽃을 가꾸고 있다. 구남매 대자리 추억이 살아 숨쉬는 그곳에 산모퉁이 굽어 돌아가는 빈집에 그리움이 먼 하늘만 바라봅니다. 기차 안에서 입춘날 시 강순호 낭송 박영희 입춘 대길 대문짝에 붙여놓고 앞마당 뒷마당에 숯불 피워라. 대문간 곳간에도 장독간에도 닭장에도 뒷간에도 쑥 불태워라. 심신 산골에 부천댁 집에서는 봄을 알리는 소리가 유난히 소란스럽습니다. 마른 쑥 한 움큼 퇴마루 기둥 밑에 숯불 피워놓고 겨운에 묵었던 거미줄 걷어내며 동서남북 찾기들아 한 줌 채로 다 썩 물러가라. 쩌렁쩌렁한 호통 소리에 앞산에 꽁 푸드덩 날고
뒷산에 눈 녹아내리며 즐거워하시는 우리 엄마. 단풍나무 아래서 시 강순호. 언젠가는 너처럼 화려한 날이 올 거란 생각에 물들이는 이 순간에도 상한 마음 곱씹지 않아 좋다. 푸르던 잎새에 쏟아지는 햇살도 불꽃처럼 활활 타오르다 꽃잎처럼 말라버린다 해도 눈앞에 펼쳐진 생의 빛깔이 참 좋다. 보면 볼수록 빠져드는 숲에 머무는 바람소리 사연 달고 낯술 취한 듯 벌겋게 달아올라 낙엽되어 떨어지는 가을은 그리움 담아내는 모가의 법지. 험담해도 쉬어가라 해서 좋다. 산등에 곱게 그려내는 빗살무늬 정무등 굴뚝 연기처럼 피어올라 한 줌 채로 남긴 벗이어서 참 좋다. 겨울산 시 강순호. 햇살이 안긴 겨울산에 오르면 사방길 뚫어 있어 참 좋다. 낙엽 수복이 숲사이 길에 풋없이 그려내는 빗살무늬 산같이 사로잡혀 나를 부른다. 산실의 해가 길면 길수록 야인 봄 바닷속 물길보다 더 깊숙이 말려든다. 하늘과 맞닿는 산새 숲속 발길 닿은 곳마다 숙연해지는 오감들 기도가 되어 삶 속의 품은 어휘가 노래하듯이 시를
읊는다. 어쩌면 그들의 어울림이 좋아 내 온기 고갯마루에 내어주며 산이 좋아 오르고 또 오른다. 보리야, 시 강순호 낭송 박영희. 옛 선비 팔자칫 따라 금산 보리암자에 들어서니 산과 바다가 하나 되어 있다. 푸른 산은 바다로, 바다는 산머리 위 올라 음물결 구름처럼 일렁이고 빽빽한 노송은 바다를 품고 바다에 사는 해풍은 산 위 올라 한 폭의 동양화 그려놓은 그림 같다. 먼 산에 운해가 산물 따라 흐르고 바다는 산 위 올라 흐르는 풍광이 내 영혼까지 흔들어 놓은 한려수도 세상 높고 낮음의 이치를 가르쳐 준다.